물결신의 물소리 코스모스와 같이 춤추고 새로운 친구들을 만날 수 있나 기쁨 가득해 하늘엔 먹구름이 가득하고 시냇 물소리도 안 들리네 마음엔 불안함이 가득해 저기 보이는 내 친구들 힘껏 달려가 안겨볼 거야 반짝반짝 반기는 내 친구들이 제일 좋아 아기 수달의 외출. 수달이는 반딧불이 친구들과 함께 삼천천에 살았어요. 봄이 되면 벚꽃이 활짝 피고 가을이면 코스모스가 한들한들 춤을 추었어요. 돌돌돌 흐르는 냇물은 항상 맑고 깨끗했어요. 냇가에서 수달이는 늘 평화로운 시간을 보냈어요. 수달이는 태어나서 줄곧 이곳에서만 살았어요. 나도 멀리 여행을 떠날 수 있다면 얼마나 좋을까? 수달이는 강 건너 마을이 항상 궁금했어요. 싱싱 달리는 자동차들을 보며 새로운 세상을 꿈꾸었어요. 수달이 사는 천변에 강아지가 놀러왔어요. 안녕, 난 수달이야. 수달이는 반가운 마음에 먼저 인사를 건넸어요. 네 이름은 뭐니? 난 콩이야. 어디서 왔어? 난 저기 강 건너에 살아. 수달이는 강 건너라는 말에 귀가 번쩍 뜨였어요. 그래? 거긴 어떤 곳이니? 매우 화려하고 매력적인 곳이야. 가보면 깜짝 놀랄걸. 수달이는 콩이를 만난 후 강 건너만 바라봤어요. 아무래도 떠나야겠어. 수달이는 한밤중에 집을 빠져나왔어요. 반딧불이 친구들 몰래 혼자서 길을 떠났어요. 수달이는 헤엄치고 걷고 또 걸었어요. 드디어 강 건너에 도착했어요. 와, 역시 멋진 곳이야. 수달이는 화려한 거리를 보고 감탄하며 그곳에서 지낼 만한 마땅한 자리를 찾았어요. 이상하네. 왜 이렇게 머리가 아프지? 수달이는 시름시름 아프기 시작했어요. 냇가와 다르게 물과 공기가 너무 안 좋았어요. 이곳은 내가 살 수 없는 곳인가 봐. 수달이는 그곳을 떠나 걷고 또 걸었어요. 수달이는 울타리가 쳐진 커다란 건물을 발견했어요. 그 안에는 수달 친구들이 쉬고 있었어요. 예쁜 정원과 호수가 있어서 평화로워 보였어요. 수달 친구들은 먹이를 사냥하지 않아도 때가 되면 사람들이 맛있는 먹이를 갖다 줬어요. 저기가 바로 내가 찾던 곳이야. 수달이는 울타리 주변을 기웃거렸어요. 지금이야! 사육사가 문을 열 때 잽싸게 울타리 안으로 들어갔어요. 다음 날 아침, 울타리 안은 온통 사람들로 북적거렸어요. 저기 수달 좀 봐! 수달이는 종일 갇혀서 사람들의 구경거리가 되었어요. 문이 꽁꽁 닫혀 있어서 밖으로 나갈 수도 없었어요. 너무 답답해. 이곳을 탈출해야겠어. 예. 수달이는 모두들 잠든 시간에 울타리를 넘어 동물원을 탈출했어요. 자유를 찾은 수달이는 잡힐까봐 사람들 눈에 띄지 않게 숲으로 도망갔어요. 잡히면 다시 동물원에 들어갈 수도 있으니까요. 수달이는 어두운 숲길을 헤매다 지쳤어요. 여기서 좀 쉬어야겠어. 고요한 숲은 무섭고 외로웠어요. 수달이는 어두운 밤길을 환하게 비춰주던 반딧불이 친구들을 떠올렸어요. 친구들은
잘 지내고 있겠지? 수다리는 고향 냇가가 그리웠어요. 반딧불이 친구들과 즐겁게 놀고 힘차게 헤엄치며 놀던 생각이 떠올라 울컥했어요. 다시 냇가로 돌아가야겠어. 수다리는 걷고 또 걸었지만 고향은 보이질 않았어요. 강가에 줄지어 선 벚꽃들이 활짝 웃어주었어요. 고향의 벚꽃도 참 예뻤는데. 수다리는 힘을 내서 강줄기를 따라 한참을 걸었어요. 반딧불이다! 친구들아, 안녕! 드디어 고향 냇가에 도착했어요. 반딧불이 친구들이 불을 비추며 날아다녔어요. 나야, 수다리! 반딧불이 친구들이 수다리에게 날아왔어요. 어서와, 기다렸어! 반딧불이 친구들이 불을 반짝이며 환영해 주었어요. 나도 너희들 보고 싶었어. 수다리는 이곳이 최고의 보금자리라고 생각했어요.